คิดย้อนไปสมัยแต่กี้ 10 กว่าปีที่แล้ว เกือบ 20 ปีแล้วล่ะ เงินก็พอมีอยู่ แต่ก็ขอได้เทื่อละ 5 บาท 10 บาท ว่าสิให้พ่อแม่ปู่ย่าพาไปเล่นสวนน้ำแบบนี้ ฝันเอาโลดเด้อ เพิ่นก็ยากเวียกยากงาน ก็ตามประสาสมัยคนแต่กี้ล่ะเนาะ สมัยนั้นก็สระหมูหันละดังสุด วันเสาร์อาทิตย์สินัดกันกับหมู่แล้ว เก็บออมเงินรับจ้างนั่นรับจ้างนี่ เพื่อที่สิได้มีเงินไปเล่นสระว่ายน้ำกับหมู่ ก็พอได้ไปอยู่นั่นล่ะ แต่ก็บ่ได้ซื้อกินเด้ อย่างมากสมัยนั้นซื้อได้ก็เหลือเงิน 10 บาท 20 บาทไว้ซื้อน้ำ สมัยนี้บ่ต้องห่วงเลยจ้า มีพ่อแม่พาไปเที่ยว ซื้ออาหารแนวแซ่บๆ กินยามขึ้นมาจากน้ำ ก็ถือว่าแชร์ประสบการณ์เว้าสู่กันฟังเนาะจ้า สมัยเฮาวัยเยาว์ 10-20 ปีคืนหลังพู้นล่ะ ก็เลยเก็บภาพบรรยากาศเด็กน้อยเล่นน้ำมาให้เบิ่งค่ะ เฮาเฒ่าแล้ว เฮาได้แต่นั่งเบิ่งกินเบียร์เย็นๆ